문과TV입니다. 전국의 강부 여러분들, 오늘도 불철주야 24시간마다 한 번씩 클릭해 주신다고 고생들이 많으십니다. 강부의 회장 달수아재입니다. 오늘은 제가 이제 파이코인이나 모든 코인들이 핸드폰 채굴이 시작인데 벌써 사라진 코인이 있어서 거기에 대해서 이야기를 한번 해볼까 합니다. 제가 인터넷을 서핑하던 중에 불현듯 한 현자를 만납니다. 불현듯이 나타나 저에게 SSC란 것을 추천해 줍니다. 네덜란드에서 만들었고 세계 최초로 DEFI 기술이 적용이 되었답니다. DEFI, 대피 먹어? 뜨사 먹어? 이 자식들이 뭐 튤립이나 키우는 줄 알았는데 뭐 이런 것도 만드네. 뭐 세계 최초라 하니까 뭐 한번 해줘야지 이러면서 해줍니다. 로딩이 예전에 뭐 전화 모뎀급입니다. 이거 뭐 옛날 푸르나로 야구 동영상 다운받던 그 심정으로 기다려 봅니다. 속으로 생각합니다. 그래 뭐 바다 건너서 멀리서 오니까 뭐 오래 걸릴 수도 있지. 그 화면이 떴어요. 무슨 아랍 글자 같은 게 있고 이게 뭐 번역을 발로 했나 이거 뭐 구글 번역보다 못합니다. 알아먹지를 못하겠어요. 흐릿하고 글도 작고 이게 뭐 그래픽은 이거 뭐 윈도우 그림판으로 만들었나 후줄구리합니다. 뭐 SSC 로고도 어디 뭐 노래방 간판 같이 만들어 놨어요. 그래 뭐 야들이 뭐 농사만 짓다 보니 뭐 이럴 수도 있겠다 뭐 그런 생각하고 해봅니다. 뭐 어렵지만은 그래도 우리는 이 하도 수많은 코인을 가입해본 경험이 있기 때문에 뭐 짬밥으로 이렇게 대충 분위기 잡아서 이거 이쯤이면 이메일 뭐 이쯤이면 암호 그래 암호 한 번 더 연락하는구나 뭐 대충 물 흐르듯이 적어줍니다. 클릭해주고 뭐 밑에 보니까 디파짓 하면 채굴 속도가 올라간대요. 예. 디파짓이 뭐지? 또 찾아봅니다. 예금 같은 거구나. 이 돈을 주면 채굴을 빨리 해준다 이런 거구나. 그러면 이게 뭐 리니지에 뭐 공속 올리는 그런 건가? 뭐 해볼까 말까? 뭐 엘프 궁수 그런 계열 코인인가? 뭐 그런 생각합니다. 뭐 속도 올라가면 이거 뭐 몹도 빨리 잡고 이거 뭐 안 좋겠나 아니지 이건 게임이 아니지 뭐 고민을 계속 합니다. 아마 제가 디파짓의 이런 과정을 잘 알았다면 벌써 돈 넣었을 겁니다. 과정을 몰라서 돈을 안 넣었어요. 왜 하는지를 몰라서 마음은 넣고 싶었어요. 뭐 공속도 올리고 몹도 빨리 잡고 버뜩버뜩 키워갖고 서버 짱 먹어야지 뭐 이런 마음이 있었어요. 옛날 버릇 못 버리고 그렇게 무과금 유저로 제가 한 달 넘게 했습니다. 근데 어느 날 들어가려고 이제 클릭을 해보니까 사이트가 연결이 안 됩니다. 연결 자체가 안 돼요. 이게 왜 안 되지? 이 네덜란드에서 온다고 이게 해저 케이블에 뭐 문제가 생기나? 순진하게 막 그래 생각합니다. 모르니까. 진짜 아무것도 모르니까. 결론은 스캠이었던 것 같습니다. 아직 결과는 안 나왔지만 다시 복구가 될 수도 있겠지만은 나중에 상황을 봐야 되겠지만 지금까지 과정을 보면은 개인정보 같은 걸 빼가고 뭐 유료 결제를 한 사람들 거를 먹고 날렸지 않았나 뭐 그렇게 봅니다. 뭐 내한테는 1,000원, 2,000원이지만은 뭐 만원, 2만원일 수도 있고 여러 사람이 모이면 큰 거 아니겠습니까? 그래서 먹고 나르지 않았나 그렇게 생각이 듭니다. 근데 이게 앞으로 이제 수많은 코인들이 나올 거예요. 파이를 시작으로 수많은 코인들이 이제 막 쏟아질 겁니다.
전부 다 이제 핸드폰으로 무료로 채굴 한다 뭐 그럴 거예요. 이제 정말로 이런 시기에는 우리가 잘 골라가지고 이 집중을 좀 해야 될 것 같습니다. 아니면 안 그러면은 상당히 힘들어질 것 같아요. 어떻게 잘 고르느냐고, 어떤 걸 정확하게 골라내느냐, 그런 거는 이과가 해줄 겁니다. 그 우리가 문과가 하는 거 아닙니다. 예, 그런 거는 이과가 공부하고 연구하고 뭐 백서 같은 거 뭐 읽고 분석하고 뭐 해도 된다 하면 우리 이제 문과는 하는 겁니다. 예. 거기다가 이제 뭐 공짜다 그러면은 알람 설정까지 딱 해놓고 정확하게 해주는 겁니다. 아시겠죠? 너무 고민하지 마세요. 이런 거 골라주는 거는 이과 애들이 다 해줍니다. 간단하게 결론을 내자면 결론이 뭐냐면은 일단 하되 결제 같은 것은 하는 것이 아니다. 일단 의심하자. 이렇게 생각합니다. 이제 정통한 뭐 우리 저 사서님 같은 분들이 와서 뭐 판별을 좀 해주고 하겠지만은 그런 분들이 하라 할 때까지 우리 문과들은 기다려야 됩니다. 뭐 아재들 그런 아재들 있어요. 연습 없다 바로 간다 뭐 이런 아재들 있어요. 이런 거 연습 좀 해야 됩니다. 우리 바로 가면 안 돼요. 모르잖아요. 모르면서 자꾸 혼자서 그 단독 행동하고 이러면 안 돼요. 사고 납니다. 사고. 예. 눈치가 빨라야 됩니다. 눈치가. 우리는 이과들이 얘들이 이걸 하느냐 안 하느냐 잘 보고 있으면 됩니다. 아무쪼록 뭐 파이가 이제 선두로 해가지고 여러 코인들 수천 가지까지 쏟아질 겁니다. 우리들 이런 거 앞으로 결제하라 하는 거 이런 거 잘 골라내야 되고요. 정확하게 알아내야 되겠습니다. 이과들이 하락할 때까지 좀 기다려도 주고 그래서 이제 손해 보시는 일 없도록 그렇게 해야 될 것 같습니다. 오늘은 그냥 짧게 여기서 마치겠습니다. 예, 모두들 깊은 밤 좋은 꿈 꾸시고 행복하십시오. 감사합니다.